วัสดีค่ะ สวัสดีจ้าท่านผู้ชม สวัสดีค่ะทุกคนเนาะค่ะเนาะ มื้อนี้แม่โอสิพาทุกคนมากินก๋วยจั๊บญวนค่ะ เอาเบิ่งก๋วยจั๊บญวนร้อนๆ เลยจ้า ยกกะละมัง เอ้ย ยกหม้อให้เบิ่งเลย ก๋วยจั๊บญวนนะคะ ใส่หมูยอเนาะจ้ะเนาะ ใส่หมูยอ ใส่ลูกชิ้นค่ะ ซะมาหลายแท้ล่ะบัดนี้ กินหมดบ่เนาะ นี่จ้า ก๋วยจั๊บญวนจ้า แม่โอใส่ลูกชิ้น เอ้ย ใส่ลูกชิ้น แม่โอใส่หมูยอ ใส่ผักจ้า แล้วก็ใส่ไส้กรอกจ้า มาเด้อจ้า มากินนำแม่โอกันจ้า โรยหอมนะจ้า โรยหอมผักชี แล้วก็หอมเจียวเนาะจ้ะเนาะ หอมเจียวกับพริกนะคะ พริกป่นหอมเจียวนะคะ มาเด้อจ้ะเด้อ มาแซ่บๆ นำกันเด้อจ้ะเด้อ ใส่ผักตามต้องการเลยเนาะค่ะเนาะ อากาศฝนตกมา 2 มื้อ บ่มีแดด หนาวจ้ะ เริ่มหนาว มันไม่ใช่เริ่มหนาว มันจะเข้าหน้าร้อนแล้วเนาะจ้ะเนาะ มันสิเข้าหน้าร้อนแล้ว แล้วทีนี้ฝนตก บ่มีแดด อากาศมันก็เลยเริ่มเย็นจ้ะ อากาศก็เลยเย็น ไม่ใช่จะเริ่มเย็น อากาศมันก็เลยเย็นนะจ้ะเนาะ หมูยอค่ะ หมูยอแซ่บๆ แล้วก็ใส่ไส้กรอก ไส้กรอกเพิ่มไป ฝนตกมา 2 มื้อแล้วจ้ะ ก็เลยอยากกินอีหยังฮ้อนๆ ใส่ผักกาด ใส่ตามอัน ใส่ผักกาดในสวนจ้ะ ผักกาดจ่อ ผักกาดจ่อในสวน ผักบั่ว ผักหอมป้อมจากสวนนะคะ มาเด้อจ้า มากินนำแม่โอเด้อจ้าเด้อ แซ่บค่ะ คำโตๆ คำใหญ่ๆ หมูยอก็หั่นชิ้นใหญ่ๆ เลย ซื้อเป็นซองสำเร็จนะคะ ก๋วยจั๊บยวนนะคะ ก๋วยจั๊บยวนอุบลนะคะ ซองสำเร็จ เพิ่นมีเครื่องปรุง มีเส้น มีเครื่องปรุง มีหอมเจียว แล้วก็มีพริกทอด พริกขั่วมาให้นำเนาะจ้ะเนาะ แล้วเราก็มาเติมผัก เติมหมูยอ เติมเนื้อ เติมหมู แล้วแต่ตามเราต้องการเองเนาะจ้ะเนาะ แซ่บจ้ะ แซ่บ แซ่บคือได้กินอยู่เมืองไทยเลย เฮ็ดกินเองก็แบบนี้แหละ เฮ็ดใส่ผัก ใส่ตามที่เราต้องการเนาะจ้ะ พยากรณ์อากาศบอกว่า มื้ออื่นแดดสิออก มื้อนี้ฝนยังบ่จางเลย แซ่บ แซ่บจ้ะ มาเด้อจ้า กินก๋วยจั๊บยวนนำแม่โอเนาะจ้ะเนาะ หมูยอซื้อจากตลาดสดนะจ๊ะ ตลาดสดคนเวียดนามเพิ่นเฮ็ด แซ่บๆ จ้ะ จักสิเว้าอิหยัง เดี๋ยวกินอิ่มแล้วก็จะไปเข้ายูทูบแล้วจ้ะ ไปหาเบิ่งวิดีโอ ไปเบิ่งวิดีโอหมู่เนาะจ้ะเนาะ จักสิเบิ่งกล้องตัวใด เบิ่งหน้าจอหรือว่าเบิ่งหัวมุม หรือว่าเบิ่งหน้าจอ หรือว่าเบิ่งตัวนี้ หรือว่าเบิ่งตัวนี้ เกลี้ยงจานจ้า แซ่บหลายจ้า คลิปนี้ก็แม่โอขอจบไว้แค่นี้นะคะ แม่โอขอขอบคุณทุกคนที่เข้ามาติดตามรับชมคลิปของแม่โอนะคะ ขอบคุณทุกๆกำลังใจ ขอบคุณทุกไลค์ ขอบคุณทุกคอมเมนต์นะคะ จากใจของแม่โอ ขอบคุณหลายๆจ้ะ แม่โอขอให้ทุกคนมีความสุขหลายๆนะคะ สุขภาพร่างกายแข็งแรง เอาไว้เจอกันคลิปหน้านะจ๊ะเนาะ สวัสดีค่ะ บ๊ายบายค่ะ